আল্লাহ, ও বাবা, আমার ফুয়া কোথায় দেখছে রে বাবা রে? ওরে বুক, ওরে বুক, বুক, ওরে বুক। চাচা, কিতা অইছে, কিতা অইছে? ওরে বাবা, হঠাৎ পড়ি গেলা, কিতা? বুক, বুক, আস্তে আস্তে, বুক, বাবা, বুক। চাচা, কিতা সমস্যা, কিতা? বাতিজারে কওয়া যায় না, কিতা অইছে বাবা, কও, কিতা, কও। আরে বাবা, আর কইও না। 3 দিন থাকি ফুয়া বেমার অইয়া গেছে, বাড়িত আরো না, খারো না, নিজের বলা বাড়ি। ফুয়াগু গিয়ানো গেল। কান্দিও না, কান্দিও না। আরে বাড়ির লাগি তারে কাম কাজ করে না, আরো তারে গেলিস না, আরো বেঁচে গেলে বাবা, আল্লাহ। কান্দিও না, কান্দিও না। ইটা বুঝছি আমি, বুঝছি। আমি তুমারে কই, চাচা, কান্দিও না, আমি বুঝি, বাপর দুখ কিছুটা অইলেও বুঝি, আসলে নিজেও তো একলা বাপ, বুঝছইন? এই হিসাবে তুরা অইলেও বুঝি। তার ফুয়াইন বর্তমানে আমরা গাত শক্তি অওয়ার বাদে তার চকুত লাগে না, যে কিতা মাতইন, কিতা করইন, তুমি তার বালার থাকি মাতিছো, এইখান আর বুঝছে না, তার মাথাত আর ই জ্ঞান নাই, যে কইবো ই বাপ, ওই দিনে বুঝতে পারবো তুমার কথা, কান্দিবো আর দিব, ওলা দিব, আর বাপ তো কইবো যে এটা তো বাপ আছে, এর লাগি বুঝের না, কিন্তু এক সময় হেও বুঝতে পারবো। বাবা, আমি তুমার দুখ বুঝছি বাবা, চলো আমি তুমারে বাড়িত নিয়া দিমু, আটো, বাড়িত যাও, গিয়া আগে খাওয়া দাওয়া করো। আমি তুমার দুখ বুঝছি রে বাবা, আমি বাড়ি থাকি বাইরে গিয়া মানে খুব মনে করবে। বাপর মতো লোক সবচেয়ে ভালো বাবা, আমি আর তুমার তো এখন অনেক দিতাম না, আমি আইছি, চলো বাড়ি দিতাম গিয়া। হ্যাঁ, বাড়ি দিতাম গিয়া। ওই যে যেখান করছো, ইটা জীবনে বাপ অকলর লগে করিও না। আজকে তুমার বাপে বুঝতে পারে, তুমারে লইয়া, কালকে তুমি তুমার বাপ অইলে ওলা বুঝতে পারবা বাপ অকলর কষ্ট। ইটা জীবনে আর করিও না, যা অইবার অইছে, বাপরে ধরে ধরে লইয়া বাড়ি পর্যন্ত যাও, আর ইটা আর করিও না। ঠিক আছে, তুমি তুমার ভুল বুঝতে পারছো, ঠিক আছে, ঠিক আছে। আইও, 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 বাড়ি। আল্লাহ তুমারে হেদায়েত করছে অনেক বেশি। আমি আর চলো, চলো। ও বাড়ি থেকে আমি